หมูน้อย เราต้องเข้าอยู่ มันยังบ่ขึ้น บ่แม่นเข้าตรงข้างใน อ๋อ โอ้ โอ้ ทำเก้า ได้แล้ว สวัสดีค่ะ สวัสดีพี่น้องป้องปาย ตรงแตกหั่นดิ แล้ววะ หั่นแตกตรงนี้ นี่ เอา นายเอา เออ แตกอยู่ วันนี้พาทุกคนมาก้านอีกหนึ่งวัน ก็มาอีกครับ มันๆ เอามีด เป็นนิมิตหมายที่ดี งกเหลืองในป่านี่นะ เอ็นนะ นิมิตหมายดีหมดแล้วค่ะ วันนี้มากันสามสี่คน มันๆ จ้า ตามแบบนั้น พี่น้อง อ้ายบอกเลยว่าป่านี่ ถ้ามาผู้เดียวมีหลอน ที่มึงมาเบิ่งนี่จิ๊บ มึงมาเบิ่ง โอ้ พี่น้อง เจอดีเขาแล้ว มันแม่นอีหยังทิพย์หัน ที่มันคือตาแดงจึ่งขึ่งแม่นทิพย์ สิว่าเกือบบ่แล้ว โอ้ เหนียวไปเลยเห็นโครงมันมี อ่ะ เบิ่งดูมัน ป๊าด พี่น้อง มันเป็นอันนี้รถไถ ป๊าด ข้อยตกใจหมด เห็นตาแดงจึ่งขึ่งอยู่ ของป่านี่ จ้า ภูมิ ภูมิไหน ภูมิไอ้บุ๋มนี่ อ๋อ งูขาวเนี่ย แม่นบ่ เกือบบ่เห็นแล้วจ้ะ แสดงว่าตาเริ่มดี วันนี้ก็เริ่มต้นดี ชินแล้ว เป็นพรานละ เออ ไข่ห่าน ต้องแบบนี้เนาะ แกงกะแซ่บ ละโงกขาวได้เนาะนี่เนาะ ขาวจ้า บานแน่ ซูมแน่ นี่จ้ะ บนนอกรัศมีเนี่ยนะ ยังอยู่ในสายตาอยู่นะ ย่านเนาะ ต้อง 360 องศานะคะ มื้อหนึ่ง เมื่อวาน เอามาแกงขายแม่กิน ขายก๋วยเตี๋ยวมื้ออื่น ละโงกเฒ่า จูมเราไปขาย มีออเดอร์แล้วใช่ไหมคะ จ้า สั่งไปแล้ว 500 สุดแล้ว พรุ่งนี้จะส่ง การจนฮอดตี 5 แล้วเจ้า ขึ้นมาเถอะ เห็ดนี่บ่ เดี๋ยวจะได้บานเบิดแล้วบ่เบิ่งนี่บานไว้อะ จักกะออกตอนไหนเนาะ ว่าผิดไหม เห็ดบ่ ถุงมือมานเลยนี่ ถิ่มบ่ได้ ย่านก็จะท่วงบ่ ถิ่มบ่ได้ ซักบ่ได้อีกต่างหาก เพราะว่ามันสิบ่หมาน เก็บความหมานไว้ เห็นไข่มันอยู่แต่ละ นี่ดิ อย่าบอกนะบ่ได้เอากอยอมา เออ ขนาดซื้อแล้วยังลืม มื้อหนึ่งกินมันเกือบบานละ เมื่อวานนี่เบาได้เนาะแบบนี้เนาะ เอาละ เอาอยู่บ่ มันแข็งแรงอยู่ วันนึงเสียดายเนาะ มื้อเว้นนี่ ตอนที่จะมา พอดี บอกแล้วเอาไปเสื้อมันก็ เห็ดนี่มันยังราชินีเห็ด ประเภทเห็ดนี่ แล้วแต่คนมัก แต่ถ้าสมมติต่างประเทศก็สิเป็นเห็ดผึ้งหวานแหละ ที่ไทยเลย ที่ไทยก็สิบ่ เห็ดละโงก เห็ดปวกเหรอ นี่ค่ะ เนาะ เห็ดเผาะ เห็ดละโงกอาจสิติด บ่ติดบ่ จักแล้วแต่คนมักอะ ตู้เสือกินเทื่อเดียวก็ คือกัน พออะ แห้งก็แต่ก่อนแห้งบ่กินเลย เนาะ เพิ่งมากิน หัดกิน เห็นหมู่กินก็เลย กินเบิ่ง มันก็โอเคอยู่ แต่ก็บ่มัก แต่เห็ดเผาะนี่กินได้คู่มื้อเลย เห็ดปวก เห็ดดินแบบนี้เนาะ เห็ดดินก็ยังแซ่บ มันมีกลิ่นของมันอยู่ เนาะ กลิ่นขิวอะ ความรู้สึก ขิวบ่ ก็จะหอม ก็จะบอกให้ ความรู้สึกของข้อย ข้อยว่ามันขิวจ้ะ ปุ่มใหญ่อยู่นะ ใหญ่จ้า ถ้าไม่บานนี่ยิ่งเยอะเลย หนึ่งหมู่ หนึ่งหมู่ค่ะ หนึ่งหมู่ที่ไม่ พี่น้องกันจ้ะ หมู่ใหญ่อยู่เนาะ ยังไง โอ้ ดี แกงดอกสวยๆ แกงไหมอะแกง บ่มากินปานใดวะ พรุ่งนี้ตอนเที่ยงไปกินกับเรานะ ที่ร้านก๋วยเตี๋ยวใช่ไหม ใช่ แกเปิดเที่ยงเหรอ เปิดเที่ยงค่ะ แต่แซ่บ มันก็แซ่บของมันได้ส่ำนี้เนาะ แม่น ถ้าน้อยๆ เนาะ มันสิมี โอ้โห อวบมาก คือเห็ดฟาง มีน้ำ มันหอม มักไผมักมันเนาะ สำหรับฉันกินครั้งเดียว ใช่ แล้วก็ต้อง นานๆ ครั้งเนาะ บ่แม่นครั้งเดียวเนาะ กินหลายๆ ถ้าสิว่า คนจะอร่อย กินครั้งเดียวทำไมเห็นกินอีกไปอีก ดี ว่าจะรอดนะ ไปแล้วก็จะไปแล้ว ประตูรอดแล้ว ได้ยินเสียงสตาร์ทรถก็ดีใจแล้ว เออ ต้นไม้ ไปขุดไปเคินแล้วคือ สุดท้าย สีงามเหรอ หมู่มันหวาน หมู่หวาน ได้จักดอกข้างใน คนดอกนี่ เขาสิเข้าทางใดบัดนี้ เขาก็บ่ เมื่อวานบ่มีค่ะ เมื่อวานนี่คือตัวบานนะ แม่นบ่ โอ้ ใครได้ ใครได้เอาตรงข้างเดียว มันยังบ่เกิด บ่แม่นเข้าตรงข้างใน ปาด ปาด ปีนี้ก็หากะพ้อตัวใหญ่ ใหญ่แบบนี้เนาะ หาแล้วเด้อ เอ้ย สิจะกินนะ ใจ โอ้ย กูแต่โลดหมาของคนสวย โอ้ย คน ใส่ โอ้ กำลังโผล่ ได้การ ได้การ ได้ไหม แบบนี้สิ เต็มตะกร้าเอาไว้เนาะ เต็มตะเต็มก็ยังเร็ว แล้วก็หนักพร้อม เพิ่งขึ้นวันนี้บ่ นี่ ทางพุ่นก็นี่ นี่ ไผ ทาง เสียงไผ ไอ้ทิพย์บ่ บ่ ทางพุ่น อ๋อ มันเข้าดังแล้ว มึงเห็นบ่ทิพย์ มันเบิดบัดนี้ เบิ่งว่าป่านี้มีกี่ดวงไฟ หนึ่ง สอง สาม สี่ ห้า หก ที่เห็น วันนี้เรามาแต่ของใหญ่เลย เอาเลยค่ะ ติโท ของน้อยปะไว้หั่น เอาไว้ก็จะเอาบะ ไว้ก็จะเอา มื้อเดียวว่า โอ้ สอน ไปใหม่อีก กลางคืนมาดึกไปอีก คือเฮาเฮ็ดนี่วะ เออ เขาเจ้าก็ไปเฮา คือเอาไปกลางเว็นนั่นล่ะ โอ้ กำลังแตกไป ไปบ่มีจักดอก เก็บไว้ค่ะ มันก็ประโยชน์พอมัน โอ้ย มีลูกอีกบ่ เอ้า เก็บ ละโงกเหลือนิดหน่อยก็เอา เพราะว่ามันบ่ใหญ่ไปกว่านี้ พอดีแซ่บเลยส่ำนี้ แม่นบ่ หนึ่งแล้วแล่นในกระโตก ตะแคงเล่นปานไฮโลเลย ลอก สองลอก สองลอกติดกัน แม่กับลูก แม่กับลูก นี่ค่ะ โอ้โห เคพีพีมาแล้ว หนึ่ง สอง สาม สี่ ห้า หก เราไม่มีมีดนะคะ เออ เห็นปะ ปีนั้นกับปีนี้ คนละปี ดอกจ้า เออ ฮะ จืด ใช่ไหม ใช่ เหมาะกันเนี่ย ผลงานชิ้นโบแดงวันนี้ ไม่เท่าไหร่เนาะ บ่ได้จ้ะ มื้อนี้ใส่เบิด มื้ออื่นนี่ใส่เปลี่ยนเห็ด สวยสิแก สวยมากเลยแก โอ้โห อวบๆ เลย มุกๆ ดีขนาด เป็นรถไฟเหรอ ไม่ สองดอก เอาอะไรมารถไฟ คืนที่สามเรายังจะรถไฟอยู่ละยาย ขบวนสุดท้ายแล้ว เอาง่ายๆ แค่มอเตอร์ไซค์นี่ก็ยากแล้วนี่ ซื้อละคันนี่เนาะ ขบวนสุดท้ายแล้ว มื้อคงบ่มาก้านหรอกเนาะ มาคือเก่า มาก้านเอากลางเว็นบ่ต้องมาหา ฮะ แม่นวะ หมูน้อย ก็ได้ละโงกขาวเลยนี่ ได้อยู่ฮะ ก็มีเลยเนาะ นี่เลิศพุ่น ได้ลูกกรอบ โอ้โห ได้ยังได้ว่าสดๆ ร้อนๆ เห็นอะไรคะ หนึ่งลูกค่ะ หนึ่งหน่วย หน่วยใหญ่เลย ผู้ใดนะ อย่างคนเตะก่อน เกิดช่วงเย็นได้นี่เนาะ เรียงมันไข่เต่าเลย จักหน่อยฮะ ให้กิน ให้หยัง ฮะ นี่คือเหลืองใหญ่ๆ นะ เนาะ แบบนี้คืออยู่นี่ เด็ดเด็ด บ่แม่นมื้อของข่อยอีหลีเนาะ มื้อนี้เนาะ เออ มองในละ มองเดือดๆ เนี่ย มองไหม้กันแหละ จน จอนี่จังน้อย ตรงที่สอง อื้อหือ สวยมาก ต้องไฟขึ้นไฟขนาดเลยสีเหลืองนี่ สามดอก ยาวเหมือนรถไฟ สี่ดอก มันหาแต่โผล่ออกจากดินนะติเอ้ย ถ่ายอีกจังน้อย ดอก 5 ทุ่มนี่แหละ ได้ยินแต่เสียงรถเลาะได้ไหมนี่ บ่ได้จอดนานจักคนเนาะ มันสิวายแล้วล่ะ ถึงเวลา รอซีซั่นต่อไปบ่ โอ้โห ว้าว โอ้โห อื้อหือ เที่ยขึ้นหมดห้าเลย โอ้โห มีแต่อวบๆ เนาะ ดอกใหญ่ ปกติสีเหลือง สีเหลือง สีเหลืองอวบ ค่อยใหญ่ จะขายอย่างวะ ขายอย่างฮะ อย่าง ไม่รู้ มีความรู้สึกเหมือนอะไร คล้ายๆ อะไรสักอย่าง ขนมอ่ะ เรียวๆ ยาวๆ ไม่ คิดลึกอีกอะไร เอ้า มันก็มีอยู่อย่างเดียวหรือเปล่า แก ถ้าฉันไม่คิดลึกฉันก็บวชแล้วแหละ ไข่ แต่ว่าเธอจะอึ้งมากเลยนะ นี่ดูสิ อึ้งไหม อึ้งไหม โอ้ย เห็น ค่ะ ที่อยู่คนเดียวล่ะ ไหนคะ ทุกคนมาดูผลงานหน่อย เจ็ดเราได้เด้อ นี่ ไหนเลย โอ้ อะไรนะ โอ้ ทำเก้า มานแท้ ได้อยู่ใส แต่เราได้แต่สีเหลือง ได้เรื่อย ๆ สยายเจ้า ยอมแพ้บ่มาเนี่ยบ่ นิ้วหาเถื่อแล้ว หมดอันมาน หมานอยู่แล้วนะคะ ความเด็ดอันนี้